ပကိုးတိုင်းတောင်ငူခရိုင်ရေတာရှည်မြို့နယ်ရှိစစ်တောင်းကြီးကူးတရာအထိုင်ချထားသောအကြမ်းဖက်စစ်ကောင်စီတပ်ကိုဒရုန်းဖြင့်ဘုံတိချတိုက်ခိုက်ခဲ့ကြောင်းပိုဝါနီစစ်ကြောင်းကထုတ်ပြန်သည်။ယမန်နေ့ကရေတာရှည်နယ်ကျွဲရိုင်းမြင့်ကြီးရွာစစ်တောင်းကြီးကူးတရာတွင်ခံစစ်ယူတပ်ဆွဲထားသောအကြမ်းဖက်စစ်ကောင်စီတပ်ကိုတော်လန်ရေးအင်အားစုများမှဒရုန်းဖြင့်ဘုံကျဲတိုက်ခိုက်ခဲ့ကြောင်းဖော်ပြသည်။တရားကိရှိအကြမ်းဖက်စစ်ကောင်စီတပ်အင်အားဘုံသီးနှင့်6လုံး3ခောက်သွားကျဲခဲ့ပါတယ်ဟုပိုဝါနီစစ်ကြောင်းမှတာဝန်ရှိသူတဦးကတိုက်ခိုက်မှုမှာ2နာရီခန့်ကြာမြင့်ခဲ့ပြီးအကြမ်းဖက်စစ်ကောင်စီတပ်ဘက်မှထိခိုက်ကြဆုံးမှုကိုအတိအကျမသိရသေးတော့လဲတော်လန်ရေးအင်အားစုဘက်မှအထိခိုက်မရှိအောင်မြင်စွာတိုက်ခိုက်နိုင်ခဲ့ကြောင်းအသိပေးသည်အထက်ပါတိုက်ခိုက်မှုကိုပိုဝါနီစစ်ကြောင်း၊ကီးကူစစ်ကြောင်း၊နေပြည်တော်ရိုးမစစ်ကြောင်းနှင့်3500တပ်ခွဲလေးတပ်ခွဲ3တို့မှလုံဆောင်ခဲ့ခြင်းဖြစ်ပြီးရန်သူဘက်မှထိခိုက်ကြဆုံးသည့်နောက်ဆက်တွဲအခြေအနေများကိုဆက်လက်စုံစမ်းဖော်ပြပေးသွားမည်ဟုပိုဝါနီစစ်ကြောင်းကထုတ်ပြန်ထားသည်။အကြမ်းဖက်စစ်ကောင်စီတပ်အားတောင်ငူခရိုင်အတွင်းတော်လန်ရေးတပ်ဖွဲ့များကထိုးစစ်ဆင်တိုက်ခိုက်ရရှိရာထန်းတပင်မြို့နယ်ဇရက်ကြီးမြို့ရှိခလာရ83တပ်ရင်းနှင့်ဇရက်ကြီးရဲစခန်းချောင်းချစခန်းမြို့စိုးစခန်းနှင့်ရှားစေးလိုစခန်းတို့ကိုကရင်တပ်မတော်အထူးကွန်မန်ဒိုတပ်ရင်းရိုးမတော်ဝင်စစ်တီတော်များတော်ကြီးကန်းအာနာဝကရန်ကုန်မြောက်ပိုင်းပူးပေါင်းတပ်များကတပြိုင်နက်တိုက်ခိုက်ခဲ့သေးသည်အဆိုပါတိုက်ပွဲများတွင်အကြမ်းဖက်စစ်ကောင်စီတပ်ခလာရ83တပ်ဝန်းရှိတပ်မူးအိမ်ကိုပါတော်လန်ရေးတပ်ဖွဲ့များကမိရှို့ဖျက်ဆီးနိုင်ခဲ့သည့်အပြင်အကြမ်းဖက်စစ်ကောင်စီဘက်မှအထိနာခဲ့ရာလက်နက်ကြီးအပါအဝင်လေကြောင်းပစ်ကူအကြိမ်ကြိမ်ပြုလုပ်ခဲ့ခြင်းကြောင့်အရက်သားပြည်သူဆက်ဦးထက်မနေတေဆုံးက50ကျော်ထိခိုက်ဒဏ်ရာရခဲ့သည်ထို့နောက်ဇရက်ကြီးနှင့်အနီးဝန်းကျင်ကျေးရွာများမှဒေသခံပြည်သူများ၏နေအိမ်အဆောက်အအုံများပျက်စီးခြင်းဘေးလွရာတိမ်းရှောင်ရသူများပြားခြင်းထွက်ပြေးလာသူများကိုအကြမ်းဖက်စစ်ကောင်စီတပ်ကပိတ်ဆို့ခြင်းနှင့်နေရက်သို့ပြန်လည်ဆေးလွတ်ခြင်းများရှိခဲ့ရာပြည်သူထိခိုက်နစ်နာမှုများကြောင့်ကရင်တက်မတော်နှင့်တော်လန်ရေးပူးပေါင်းတက်များဘက်မှစစ်စင်ရေးကိုရန်နာခဲ့သည်အကြမ်းဖက်မြမစစ်ကောင်စီရဲ့ရှေရန်ထိုင်စခန်းတွေဖြစ်တဲ့ပွေုံတက်စခန်းနဲ့ကြားပါဆက်ကြီးတက်စခန်းတွေကအကြမ်းဖက်မြမစစ်ကောင်စီတပ်သားတွေဟာဆုတ်ခွာသွားတာလို့လဲဆိုပါတယ်ကြားပြီးကရင်နီပြည်နယ်တန်လွင်မြစ်အရှိတ်ဘက်ထိုင်းမြန်မာနယ်စပ်မှာရှိတဲ့အကြမ်းဖက်မြမစစ်ကောင်စီရဲ့အထိုင်စခန်းတစ်ခုကအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်သားတွေဆုတ်ခွာသွားပြီးရှားတော်မြို့နယ်မှာအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်သားတွေမရှိတော့ဘူးလို့ကရင်နီတပ်မတော်တာဝန်ရှိသူကပြောပါတယ်။ဝေပုံးလောင်းဒေသကကြားပါဆက်ကြီးစခန်းနဲ့ပန်ချောင်းဘေးမှာရှိတဲ့ဝေအုံတပ်စခန်းတွေကအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်သားတွေကိုဖေဖော်ဝါရီလ6ရက်နေ့ကနေ13ရက်နေ့ထိလာခေါ်သွားတယ်လို့လဲကရင်နီမျိုးသားများကာကွယ်ရေးတပ်ဖေဖော်ဝါရီလ18ရက်နေ့မှာသတင်းထုတ်ပြန်ထားပါတယ်။အကြမ်းဖက်မြန်မာစစ်ကောင်စီဝေအုံစခန်းနေရာကိုကရင်နီမျိုးသားများကာကွယ်ရေးတပ်ပူးပေါင်းတပ်ဖွဲ့တွေနေမြေရှင်းလင်းရေးဝင်ရောက်လှုပ်ဆောင်ခဲ့ပြီးစခန်းမှာရှိတဲ့အကြမ်းဖက်မြန်မာစစ်ကောင်စီစံအိတ်အချို့နဲ့ခေရန်အချို့တင်းစီခဲ့တယ်လို့ကြားပါဆက်ကြီးစခန်းကိုလည်းကရင်နီတပ်မတော်ကဝင်ရောက်ပြီးရှင်းလင်းရေးလုပ်ခဲ့တယ်လို့ဖော်ပြထားပါတယ်။ရှားတော်မျိုးကိုကရင်နီပူးပေါင်းတပ်တွေကထိန်းချုပ်လိုက်ပြီးလို့ကရင်နီမျိုးသားများကာကွယ်ရေးတပ်မတော်ကကြေညာထားပါတယ်။အကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်စခန်းတစ်ခုဆုတ်သွားတာကြောင့်ရှားတော်မှာအကြမ်းဖက်မြန်မာစစ်ကောင်စီတပ်တွေမရှိတော့ဘူးလို့ကရင်နီတပ်မတော်ရဲ့စစ်ရေးချုပ်ဘူမူကြီးဖုံးနိုင်ကပြောပါတယ်။အကုန်လုံးပြန်ဆုတ်သွားပြီးကျွန်တော်တို့စခန်းသွားရှင်းပြီးသွားပြီးဘာမှမရှိတော့ပါဘူး။သူတို့ဆုတ်သွားတယ်ဆိုတာအတည်ပြုလို့ရပါတယ်။ရှားတော်မှာကျန်တဲ့တပ်လည်းမရှိတော့ဘူး။အကုန်ပြေးသွားကုန်ပြီးအကုန်လုံးငြိမ်သွားပြီးအေးဆေးဖြစ်သွားပါပြီ။ကော့ကရိတ်မြို့မှာတိုက်ပွဲဖြစ်တာနှစ်လနီးပါးကြာမြင့်လာပြီဖြစ်ပြီးဒုက္ခသည်တွေအစားအစာနဲ့ကျန်းမာရေးဆောင်ရှောက်မှုလိုအပ်နေတယ်လို့စစ်ဘေးရှောင်နေရတဲ့လုံခြုံရေးအရာအမည်မဖော်လိုတဲ့ဒေသခံအမျိုးသမီးတဦးကပြောပါတယ်။အခုအနေထားကပိုပြီးတော့တောင်ကြက်နေတယ်သူများရွာမှာလာနေနေရတယ်ဒီနေ့ဆိုဘာမှမချက်ရဘူးမနေ့ကလည်းထမင်းကိုရေလောင်းပြီးစားရတယ်ကလေးတွေဆိုလို့ရှိရင်ဒီနေ့ဆိုငတ်ပြီးအလုတ်ကမရှိဘူးညီကြီးမှနေရတာပါလာတဲ့ဟာတွေလဲရောင်းစားလို့ကုန်ပြီးခလေးက9ယောက်ရှိတယ်လေ၄နှစ်ကအငယ်ဆုံးပေါ့အခုနေတာကတော့ဘာအန်နာကရွာမှာပဲစစ်ရှောင်နေတာကော့ကရိတ်ကနေလိုက်လာတဲ့ကအဲ့ဒီရွာမှာချပေးကိုလဲဘယ်မှသွားမတက်ဘူး
คู่การอ่ะสาต่อตัวบาร์รี่คักเฮียร์บ่ประตูกูกูนี่ต้องยามแม่เลยไม่ติดคู่เชนีมาคลีรีสูเลยเสียงพี่บุปผสานดามชีบุพิชญาพิบาร์จีโร่ปงเซมิวเน่นี่นี่อะไรก็เกรงมิวได้ไปเชนีรีเน่ปัตตาบีสกังสีเอ็ปอ๋อยิ่งสูงเป็นสีดูปูจูสองเมตรเนี่ยเกี่ยมบีเน่ลงจงยี่เน่เนื้อเยี่ยวเวงจี ผมมุ่งจีมิ่งจอดูรู้กูเทลิฟอนเนี่ยสุดท้ายมีเงินไปไหมผมเลิกแข่งพี่สาวบูเกี่ยมพี่เนี่ยก็เกรงมิวมาสกังสีเดนเนี่ยเกี่ยมมิวตาลุ่มยาวยี่เต็มรอมหาไม่ปิดดูการเวียเต็มเพื่อปูวังเต็มด้วยนับพัดที่ด้วยได้เพื่อพี่ป้าเนี่ยบีสุดท้ายก็เล่นเนี่ยจีเนี่ยมิวเรงกูพี่แค่ได้ใครด่าพี่เนี่ยหน่วยกูมิชูราเรนี่เซนโลลูกสาวเนี่ยลูกจ้าพี่เสจจังตะเควมูกาพี่ว่าเรื่องจะทำยังไงสกังสีเล่นเนี่ยจีเนี่ยพี่ตามมิวเร
ကိုဆက်ခုနှစ်တည့်ရင်အနီးတဝိုက်မှာကရင်တမရော်ပူပေါင်းတပ်ဖွဲ့နဲ့နှစ်ဖက်ထိတွေ့တိုက်ပွဲဖြစ်ပွားခဲ့ရာမှာစစ်တပ်လက်နက်ကြီးကြောင့်ဝင်းကြီးရက်ကွက်တောင်စွန်တရာနာမှာမိလောင်ကျွမ်းခဲ့တယ်လို့အမည်မဖော်လို့တဲ့ကော့ကရိတ်မြို့ခံတအူးကပြောပါတယ်အခုကတိုက်ပွဲတွေကမပြီးသေးဘူးအခုထက်ကြတယ်အခုမြို့တော်ဤဘက်မှာခံမှန်းကြေပေါ့အသေးစရင်တိကြမရသေးဘူး ဝင်းကြီးအမှတ်နှစ်ပတ်မှာတော့မီးလောင်နာတွေသိရှိခဲ့ရတယ်တိုက်ပွဲကလည်းအခုပြစ်တုံးပဲကော့ကရိတ်မျိုးတွင်ရက်ကွက်ခုနှစ်ခုမှာစစ်တပ်ပစ်ခတ်တဲ့လက်နက်ကြီး၄ရင်းတွေဒရုန်းတွေနဲ့ဘုံချတိုက်ခိုက်တာတွေကြောင့်မီးလောင်ပျက်စီးဆုံးရှုံးတဲ့နေအိမ်အဆောက်အဦအလုံး၃၀၀နီးပါးရှိလာပြီးနေရဲစွန့်ခွာထွက်ပြေးတိမ်းရှောင်နေရသူ၃၀၀ကျော်အထိရှိလာနေတယ်လို့ကရင်ပြည်နယ်အခြေစိုက်သတ
ตัวชาในเรนิอาเรโกมิวเบียมาชีเร่ลายว่ามิวเดนเนมิวเรนคาลายาโกเซคนเดตตุยกันเนจิกเฮตไตไคเนบีพร้อมบงชาไตไคเนเรลูอามีมาพอลูดูตัวอูกาเปียวบาร์เร่ตัมฮาชาวเทิงโจเนมีเรมาโรก็เกรมิวเบียนยาวรีติงเงินนางจงดูคุณเนตันเจียวใจดงเนตันนามิวเรบมาสเตเยสิสแคเนียเรเนตไตบุเรสบีพิบวานเรลูเกย์เต็มรอมฮาเมปูบังเตตเรียนยิมยิดุยเปียวโซเชียตียาบาร์เร่ กีเอียูกีเอียมิวตาสิยงกอดูเลอโชเนมีดูตัวทุกขยานปีเลมิวเนนักยานีเชนเวอาจารย์พันยมาสิกองสีมาเลียนเพียงเว้นดาบันเจียวอัตวินดูลายอกาสตันเนพีพิคเคมูจาวตีวาดายามเลโซจอยเทโนวันวันดีดาดีมังเชตุยเนียนยาที่ใครเปียสีดีอาณาเต็งอาจารย์พันยมาสิกองสีมาเลียนเพียงลายอกพิคเคมูจาวเว้นดาบันเจียวอันนี้ปีดูลูรุมยาดี เจ้ายุ่งเที่ยวมุ่งยาพีแต่เช่นนี้ท่านนี่จะอยากไปอุ้ยมีกูส่งข้อการทบทวนเรื่องนี้จากดูมีอะไรสิ่งที่อาจารย์พันยมาอาณาติงสิ่งสิ่งเดิมแม้นี่อาเชื่อเชื่อเนี่ยแต่ยังแต่สักแค่มาเกี่ยวกับอันยูเนชิเจียวมีอะไรดูนั่นแหละจีเจ้าลงพิคเคเคียเจี๋ยนูโลบโลชวานีโซโจมุทุนี่เองเจียนนั่นแหละจีเจ้าอยากบอกว่ากันชวานีแต่ต้องเสงานี่สิโนเซวัด งาเซชินิชิโนมะปยาและนาจิจิซาที่แมนเดียยาชิเกบีโซดาชิโซมองฮันเต็งโซโจมูทุโซมเวปิโซเลดูเนโนกิกิปันโดเนเอียที่ใครเปียสีเกดีคำมังมิวเรนแต่สวยท่าดีอาจารย์พันยมาอาณาเต็งสิกองสีแต่สักแค่มาเกย์ยูพาแอมยูเนโอโชมูเนมิชิเอเยตาลูรูเนทายาเนียมยาเรดูฮิเวเจชิชิและนาจิพิคแคมูมยาจาวติดตาแข่งปีดูที่ใครเตโซมูมยาเนเอียตาดนาสาวอียาติดตาลงงานควินเลียไซเคนเนไซบิวตีเนเบมยาเปียสีเนดีหูเกย์ยูพาแอมยูเนแต่เรนดาวินแคมาตียาดี มูโดขยายด้วยเชื้อชาติโลชาดีอาจารย์พันยมาสิกองสีเด็กกะอินุเตียนสังคมยามะปีดูลูรุนิทายาเจียวเรมะไซบิโอมุยมิวเอลงงานเขมยาตองยาไซเคนเนลูนีเอมยาดูและเนจีพิคเคนิมุมยาลูกสาวเนจิจังปีดูมยาลูกกันซาตองเนดีลงงานเขมยาลูนีเอมยาเปียสีมุมยาชินเนจังสิเบชังกุนีดูมยากาเปียวดี กี่มิวตาสิยงจำฮะงาเนมีรินฟิฟวารีลาวะด้วยพิบวัดดีกี่มิวตาลุมยาวีเต็มรอดปูบังเต็นเนจแอมเพนยมาสิกองสีเตจ้าไตปวยรินแอมเพนยมาสิกองสีเตปมาเสกคนละอุติสงบีตงเสกูอุทิกายเดียยาชิเกจาวมุโจขยายเดินเซงกะเชมันนีรินเดินทุกเย็นทาดีทุกเย็นกี่ยูจำฮะงาเนมีรินเมียวตาสวยทาดีแอมเพนยมาสิกองสีอีเชียนเตยิน
ขมิยาตงยาลีเซกูมาตะเพื่อเวียมยาตะสแกนส่งขวาตัวจ่าบีนิเซียผิวหาตะเมียเน่เปลี่ยนเลยผู้บังตัวมุชิจังเลยมุจอเขยันตะเรนเซงะตะเรนทุบเปลี่ยนทากเกตีดีปีเกตีลาเรนเลยเกยมิวตาลุมยาวีตะมรอผู้บังตันเน่จัมพันยมาสิกองสีเตะจานับพัดไตเปวบัง ชิเซกูเจนที่พิบวากเกบีจัมพันยมาสิกองสีเตปันมาลีเซตูเตซงกามูโจเขยันตะเรนเซอีลาเซนทุบเปลี่ยนเจียดียาดีเฟฟัวรีละอตรินไตเปวบองลีเซงาเจนพิบวามูอตรินเตซงเกดีจัมพันยมาสิกองสีเตเพื่อเวนเซียนเนรินเตเพื่อมูตูปาวินจางเกยมิวตาลุมยาวีเตมรอผู้บังเตปันมาเลคุณอูที่ไก่เดียยาชีบีเตซงมูมชีเกจางมูโจตะเรนเซอีทุบเปลี่ยนเจตรินพอปยาทาดี พะอันมิวอันนี้นางลงตองจ้าแลมบัดตรึงเกยมิวตาลุมยาวีตะมรอนตะเพื่อเวียนมะกูตุ้ยชีจินเนจ้าซ่องตะปะปะมะมิวกูเวียนใต้มีสูติกอลาฮาลาตะเรียนมะจ่องอาจารย์พันยมาสิกองสีตะสะคันเนซิซียีเกยมะรึงลงจงยีตะเพื่อเวียนมะฉีช่งเนจ่องพะอันมิวคันตะอูกะยะคุโลเปียวติ มันนี่ยากะนางลงบ้านมาเย่กาบอกกูตั้งแต่ปีเต็มปีกินบ้านนี่เลยช่วงนี้เลยอะคู่ปีรองซูมาสตาร์เรียมยาจีเกย์ด้วยมาด้วยเลยแต่มันเส้นนับบ้านมาเลยยุ่ยเตะเตะปีรอนางลงตองจ้ามามันนี่ยังนี่แล้วกะเกย์อยู่เย่บอรีด้วยเลยเปียวนี่ร่างก็รอเนื้อช้าส่งแต่ด้วยกันเลยมิวกูเว้นใต้เมย์พะแอมมาตัวโตช่วงนี้เลยเกย์ยินปีเนี่ยพะแอมมิวกูเว้นใต้มีสูดีก็ลาฮาลาตเรียมยาจ่อง อาจารย์พันยมาสิกองสีเด็กก็มีเอาเวทช่วยด้วยลงจงยิ้มยากูตัวมีชาท่าจังพาแอมยูเขียนยากาเปียวดีอะคู่มีเรื่องมาได้สิ่งนี้อ๋อลุงเอ็ดรอมยามยาเปียมาช่วยเยจ้าวูอะคู่จ้ารากะนางลงตองจ้าแลงกูไปท้าเร่ไปจงบ้านมาเนช้าส่งแต่เนอาจารย์พันยมาสิกองสีเด็กก็วินิจารีรู้เลยเปียวจ้าเร่ ยังคู่โลพาแอมยูรินยามันนี้ยากาพิบอกเกดีเชนีเนปตะบีนิเซียตเรียนยิ่งมีมีอาถรรพ์มาสละอดีตอยู่ตเรียนยาอยู่ในเลียสีดีเนช้าส่งแต่มีอาทิ้งโชคท้าดีช่วยกู้กูมิวเตลแมงกูเลยลามีเฟฟัวรีนิเซียเนรินหลังจากไปตัวมีพิจังเลยก็ลาฮาลาตเรียนมีอาทบอเลียสีดีปีเกดีลาอดีตพิบอกเกดี เนช้าส่งใจอีดีชาเยติคุยทัวร์ลามูนเอาไปพาแอมยูเอาไปเองอาชามยูบอกยักกว่ามีอะไรอาจารย์พันยมาสิกองสีเป็นมาลงจงยีตัวมีสิเสมุมยาพิโลลาจาวมีมีด้วยสีดีดีตาขันยากะโซทาดีทุนเอาเยนีรินพาแอมยูรินยักขี้เชนีเกตุตัวลาลูกชามูปมันนีทาเปลี่ยนเพียบหูเปียวโซมุมยาชินีตโลอาจารย์พันยมาสิกองสียงเนียมยาเนยงแล้วมาเนียมยาเรนอาจารย์พันยมาสิเดคันเซกัดมยากงกรีบ แบงก์ก็สาวมีสตัวยิ้มยาวมีขายมาสาวลูกท้าชีบีช่วยยงเนียมยาเรนจันพันยมาสเตย์เนี่ยสมุดเรื่องมีกูลงจงยิ่งชาทามุชิจังพาแอมยูแข่งกับเปียวสุดีและชีรินพาแอมยูรินไหนลูกตัวลูลาเนปานีลุงเอ็มยาโกจันพันยมาสกังสีเด็กก็ อาจารย์อารมาไล่เลียนสวยอยู่พันสีเนตีตรียมยาจังเลยลุงเอ็มยาปยาเนี่ยเปียมาช่วยเยจ้าดูน้องลงดองจ้าแรงกูเลยอาจารย์พันยมาสิกองสีลงจงยี่เด็กก็ไปท้าจังพาแอมยูแข่งลุงเอ็ดอูกับเปียวดี